오늘은 프라다 파티 브이로그. 같이 준비 시작! 첫 번째 착장. 아직 헤매는 안 했고요. 두 번째는 이 가방. 뭔가 올 블랙 느낌으로 이거 세 번째 착장이에요. 약간 다른 느낌의 바지. 짠, 이제 네 번째 착장이에요. 뭐가 나올까요? 메이크업은 이렇게 해줬고요. 비비링 그레이 껴줬어요. 머리카락은 이렇게 말아줬습니다. 이렇게 열심히 즐기고 난 얼굴 상태.